teachers will bring you spiritual challenge and growth in your Christian life. Who shall ascend into the hill of the Lord, or who shall stand in his holy place? From the God of his salvation. We have entered into the experiences of Psalm 22 and 23. But we are yet to enter into the glory and goodness of Psalm 24. When you read the Bible, you need to see the element of prophecy in your mind. I told you some time back that 1/4 of the Bible is filled with prophecy. It talks about future things. That is why the Bible is a dateless book. It can never belong to a particular period. That is why still the Bible is the best seller in the world. I have worked for many years in a Muslim institution. Now I was challenged by their commitment and devotion to the faith that they have. Every young boy from 5th standard to 12th standard, they spent 2.5 hours in prayer and meditation of Quran every day. Once when we met the trustees, we said we spend such a lot of time for prayer and meditation, how would we have enough time for studies? మేము ఇంత సమయం ఈ విధంగా ప్రార్థన విజ్ఞాపనలు గడుపుతూ ఉంటాం చదవటానికి, అయితే చదువుకునేదానికి ఎంత సమయం ఉంటుందని. Can't we change the policies a little bit? ఏదోటువంటి పద్ధతులు కొంచెం మార్చకూడదా? That's the plea of the teachers. అది ఉపాధ్యాయుడిన ప్రశ్న. And the trustee said, అవును అధికారులు ఉన్నారు. Please listen carefully what he said. వాళ్ళు ఏమన్నారు జాగ్రత్తగానండి. He said, devotion and spirituality is our first priority. మాకు ఉన్నటువంటి ప్రథమ ప్రాముఖ్యత దేవుని యొక్క వాక్య ఖురాన్ ధ్యానించుట, తర్వాత ఆత్మీయ విషయాలే ప్రాముఖ్యమైన అన్నారు. They get up every day at 4:45. ఆ దినం కూడా 4:45 కూడా లేస్తారు. Senior student. And look at the statement that he made. I am chepina maata vinandi. He said, though the Bible is the best seller in the world, this he made a few months ago. Konni nella kritame aa vidyarthi cheppina maata, prapanchamlo unnatundi granthalayaniki Bible ekkuvaga ammudipothunnappudiki. Yet it is a great fact, oh my friends, that it is not taken seriously by Christians. Aithe Christovula dwara adi teevranga teesukobadina vishayamga ledu, idi goppa satyam idi. I was ashamed to stand and hear that statement from him. Aya maata cheptunte vini nenu ento sigupaddanu. How true it is. Adinga enta satyam idi. We have not taken the word of God very seriously into our life. Manaku jeevithalo devuni vakyamu ento pramukhyamainadi, gambheeramaina vishayanga manam teesukovatunnadu. God has been speaking to us, but we have not taken it seriously. Devudu manatho maatladutu vastunnadu, manam teevramaina vishayanga parigananchadam ledhu. The Bible is 1/4 prophecy. Bible lo 125% adi pravachanalato nindindi. In the 66 books you have so many verses talking about the two comings of the Lord Jesus Christ. ee Bible lo 66 granthallo anekamaina vichanalu ప్రభు యేసు క్రీస్తు వారి యొక్క రెండు రాత్రుల గురించి కూడా మాట్లాడుతున్నాయి. ద లార్డ్ హింసెల్ఫ్ సేడ్ ఐ విల్ కమ్ అగైన్. ప్రభువే చెప్పాడు నేను మరలా వస్తాను. ఇన్ యాక్ట్స్ చాప్టర్ 1 వెన్ ద లార్డ్ అసెండెడ్ ద ఏంజెల్స్ సేడ్ హి విల్ కమ్ బ్యాక్ అగైన్. అపొస్తల కార్యాలు మొదటి అధ్యాయంలో ప్రభువే యేసు క్రీస్తు వారు ఆరోహణమవుతున్నప్పుడు దేవదూతలు అన్నారు ఆయన తిరిగి వస్తాడని. ఆల్ బుక్స్ సంవేర్ ఆర్ ది అదర్ టచ్ అపాన్ దిస్ సెకండ్ కమింగ్. ప్రతి గ్రంథం కూడా ఎక్కడో ఒక చోట ఆయన రెండవ రాకడ తాకుతూ ఉంది. మోస్ట్ ఆఫ్ ద బుక్స్ డు దట్. అనేక గ్రంథాలు అలా ఉంది. ఎస్పెషల్లీ వెన్ యు రీడ్ థెసలోనియన్స్. ప్రత్యేకంగా థెసలోనికి పత్రిక చదివినప్పుడు హిస్ ఎంఫసిస్ is about the second coming of the Lord Jesus Christ. అవును అక్కడ నొక్కి నొక్కి పదే పదే ప్రభువైన యేసు క్రీస్తు వారి రెండవ రాకడ గురించి చెప్తున్నాడు. For every 100 verses which talk about the first coming, అక్కడ బైబిల్లో
ఆయన యొక్క మొదటి కాపుడు గురించి మాట్లాడే ప్రతి 100 వచనాల్లో దేర్ ఆర్ 300 వర్సెస్ టు టాక్ అబౌట్ ద సెకండ్ కమింగ్. రెండవ రాకడ గురించి మాట్లాడేవి 300 ఎక్కువగా ఉన్నాయి. 300 వచనాలు. దేర్ ఇస్ ఎ 3 టైమ్ ఎంఫసిస్ ఆన్ ద సెకండ్ కమింగ్ ఆఫ్ ద లార్డ్ జీసస్ క్రైస్ట్. అవర్ యేసు క్రీస్తు వారి యొక్క రెండవ రాకడ గురించి 300గా నొక్కి చెప్పబడింది. అండ్ అబౌట్ ద ఫస్ట్ కమింగ్ యు నో హౌ లిటరల్లీ ఇట్ హ్యాపెన్డ్. ఆయన మొదటి రాకడ గురించి అక్షరార్థము ఏ విధంగా నెరవేరుందో మీరు అందరూ అడుగుతారు. హి విల్ బి బోర్న్ ఇన్ బెత్లెహేమ్. ఆయన బెత్లెహేములో జన్మిస్తాడు. హి విల్ బి డిస్పైస్డ్ ఆఫ్ మెన్. ఆయన మనుషుల ద్వారా తృణీకరించబడతాడు. హి విల్ బి ప్రాసిక్యూటెడ్. ఆయన హింసకు గురవుతాడు. సామ్ 22,000 ఇయర్స్ అగో ఇట్ వాస్ రిటన్ హౌ హి విల్ బి కిల్డ్ అండ్ టార్చర్డ్. ఏ విధంగా ఆయన హింసకు గురయ్యాడు. ఆయన చంపబడతాడు. 1000 సంవత్సరాల క్రితమే దావీదు గీత 22వ అధ్యాయంలో రాయబడింది. ఎవ్రీ వర్డ్ ఎవ్రీ ఇండికేషన్ వాస్ లిటరల్లీ ఫుల్ఫిల్డ్. ప్రతి మాట అక్షరార్థంగా నెరవేర్చబడింది. ఐ నౌ గాడ్ టెల్స్ us కొడు ప్రభు అంటాడు, మై చైల్డ్ యు నో మై ఫస్ట్ ప్రొఫెసీ కేమ్ ట్రూ. నా కుమారుడా నా కుమార్తె, నా యొక్క మొదటి ప్రవచనం నెరవేరింది నీకు తెలుసా? అండ్ నౌ ద సెకండ్ ప్రొఫెసీ ఇస్ గోయింగ్ టు కమ్ ట్రూ. ఇప్పుడు రెండో ప్రవచనం నెరవేరబోతుంది. దిస్ గాడ్ ఇస్ గోయింగ్ టు కమ్ బ్యాక్ అగైన్. ఈ దేవుడే తిరిగి రానంటున్నాడు. దిస్ ఇస్ ద గ్లోరియస్ హోప్ ఆఫ్ ఆల్ క్రిస్టియన్స్. క్రైస్తవులకు ఉన్నటువంటి మహిమాయుక్తమైన నిరీక్షణ ఇది. అండ్ అట్ దట్ టైం సామ్ 24:1 బికమ్స్ ఎ రియాలిటీ. ఆ సమయంలో ఆయన వచ్చినప్పుడు కీర్తన 24:1 సత్యమవుతుంది. ద ఎర్త్ ఇస్ ద లార్డ్ సెడ్ ద ఫుల్నెస్ దేర్ఆఫ్ ద వరల్డ్ అండ్ దే దట్ డ్వెల్ దేరిన్. భూమియు దాని సంపూర్ణతయు లోకమును దాని నివాసులను యెహోవావే. You might ask me, is not the Lord the rightful owner of this earth? మీరు అడగొచ్చు, ఏమి యెహోవా దీనికి నిజమైనటువంటి యజమాని కాదా అని. I want to refer to Luke chapter 4:6. లోకా 4:6 చూడాలని కోరుతున్నాను. Here the devil is in conversation with the Lord Jesus Christ. ఇక్కడ సాతానుడు ప్రభువైన యేసుక్రీస్తు వారితో సంభాషిస్తున్నాడు. Look at the bold statement he made to the Lord. దేవునితో ఎంత గట్టిగా లేకపోతే ధైర్యంగా మాట్లాడుతున్నాడు చూడండి. And the devil said unto him, All these power will I give thee and the glory of them, for that is delivered unto me, and to whomsoever I will, I give it. ఈ అధికారమంతయు ఈ రాజ్యముల మహిమయు నీకు ఇచ్చును, అది నాకు అప్పగింపబడి ఉన్నది, అది ఎవరికి నేను ఇయ్యగోరును వానికి ఇచ్చును అని శత్రువు అది నాకు అప్పగింపబడి ఉన్నది. ఇట్ ఈస్ డెలివర్డ్ అంటు మీ. ఆ అధికారం నాకు అప్పగించబడింది. హూ డెలివర్డ్? ఎవరు అప్పగించారు? Psalm 115:16. 115వ దావీదు కీర్తన 16వ వచనము. The earth is given into the children of man. ఆకాశములు యెహోవా వశము, భూమిని ఆయన నరులకు ఇచ్చి ఉన్నాడు. He has given it to the children of man. ఆయన భూమిని నరులకు ఇచ్చాడు. And Job 9:24. యోబు 9:24లో The earth is given into the hand of the wicked. ఆ దుష్టునికి ఆ భూమి అప్పగించబడింది. Look at the transactions that have taken place. చూడండి ఎటువంటి మలుపులు తిరిగిందో. The Lord has given me the word. దేవుడు నాకు వాక్యం ఇచ్చాడు. And I have sold it to somebody else. ఆ దేవుడు నాకు వాక్యం ఇచ్చాడు, నేను ఎవరికి అమ్మేశాను. And the Lord comes and asks me, what happened to the world that I gave you? నేను నీకు ఇచ్చినటువంటి ఆ లోకం లేక వాళ్ళది ఏమైందని దేవుడు అడిగితే, I don't have it. నేను కలిగి లేను అంటున్నాను. And he looks at him and says, అంటాడు, ఓ దట్ ఇస్ మై వర్డ్, ఇది నాది. అండ్ లీగలీ హి ఆస్క్స్ బ్యాక్. నిజంగా ఆ వాదన రూపంలో చూసి ఇది నాకు ఇచ్చేటువంటి న్యాయసమ్మతంగా. నో హి విల్ ఆస్క్ బ్యాక్. You never gave me. నీవు నాకు ఇచ్చిన what right have you got to come and ask me? నీవు నాకు ఇవ్వలేదు కనుక ఏ అధికారంతో నన్ను అడుగుతావు? You go and ask the person to whom you gave the word. ఎవరికి లోకాన్ని ఇచ్చావు ఆయన నన్ను ఎందుకు అడుగుతావు? That exactly happened when Adam sinned in the Garden of Eden. ఆదాము తోటలో ఏదేను తోటలో ఆదాము ఆ విధంగా పాపం చేసాము జరిగిన విషయం అది. The Lord gave him the dominion over us. ఆ భూమంతటి మీద అధికారం ఆదాము దేవుడు ఇచ్చాడు. Adam never understood the magnitude of the curse that he is going to release by his disobedience. తన యొక్క అపజయతను బట్టి ఎంత ఉన్నతమైన శాపం తన మీద పడుతుందో ఆదాము ఆ జనాన్ని గ్రహించలేదు. He sold himself into the hands of the devil. శత్రువు చేతుల్లోనికి తను తాను అమ్మివేసుకున్నాడు. He sold his authority into the hands of the devil. తన అధికారాన్ని శత్రువుకి అమ్మివేశాడు. Every sinner, every disobedient person has sold himself or herself into the control of the devil. ప్రతి పాపి ప్రతి అవిధేయుడైనటువంటి వ్యక్తి తను తాను సంపూర్తిగా సాతాను అధికారానికి అమ్మివేసుకున్నాడు. Christ in John's gospel, Lord Jesus Christ called the devil prince of this world. 3 సార్లు యోహాను సువార్తలో శత్రువుని దేవుడు అంటాడు ఈ లోకాధిపతి. Chapter 12:31. 12వ అధ్యాయం 30వ వచనంలో. Chapter 14:30. 14వ అధ్యాయం 30వ వచనంలో. Chapter 16:11. 16వ అధ్యాయం 11వ వచనంలో. Christ in the gospel. 3 సార్లు యోహాను సువార్తలో. He is the prince of this world. ఆయన సాతాను లోకాధిపతి అంటాడు. 2 Corinthians 4:4. 2 Corinthians 4:4. He is the god of this world. ఈ యుగ సంబంధమైన దేవత. Ephesians 6:12. Ephesians 6:12. He is the ruler of the darkness of this world. ఈ లోక అంధకార సంబంధమైనటువంటి నాదుడు. Revelation 12:9. ప్రకటన 12:9. He deceives the whole world. సర్వ లోకమును
1 John 5:19. We know that we are of God and the whole world lies in wickedness. మనము దేవుని సంబంధులము అనుకుదుము సర్వ లోకం కూడా దుష్టత్వముతో నిండినది. In the original the word wickedness is wicked one. It is trapped in the grip of the wicked one. ఆది భాషలో చూస్తే దుష్టత్వం అనేటువంటిది దుష్టుని చేతిలో దుష్టుని అధికారం కింద దుష్టుని చేతిలో చిక్కి ఉన్నది. Like a boneless small insect we are wriggling in his hand as he tightens the grip. ee vidhanga thana yokka pidikilu bigistu unte vennu mukkalainaatundi saamaanyamaatundi jeevale lokana kottumittaadutunna. The whole world is in his grip. loka maatrame kuda athane yokka pidikilulo undi. He puts all his philosophies there. athane vedantaranni kumaristaadu. He puts all his religions there. athane mathaalane ikkada jopistaadu. There is only one aim. okay aashatrandi diverting the attention of people from the glory of Jesus Christ. prabhu yesu christ vaari yokka mayam nunchi prajala yokka manasulanu trippi That's what 2 Corinthians 4:4 tells. In whom the God of this world hath blinded the minds of them which believe not, lest the glorious light of the gospel should ever shine unto them. దేవుని యొక్క సువార్త మహిమాయుక్తమైన సువార్త ప్రకాశము వారి హృదయములో ప్రకాశింపకుండా నిమిత్తము ఈ యుగ సంబంధమైన దేవత వారి మనోనేత్రములకు దృఢతరం కలుగు చేశారు. He will do anything even now to distract your attention from hearing this message. ఈ వర్తమానం వినకుండా కూడా మీ యొక్క గమనం మరల్ చేయడానికి ఇక్కడ కూడా అందుచేతనే ఈ విధంగా దృష్టిలు పెట్టలేకపోతున్నారు. such time he will not bring in total liberation. కాబట్టి ప్రభు కొంత సమయానంట నిర్మించాడు ఆ సమయం సంపూర్తయ్యే వరకు కూడా సంపూర్ణ స్వతంత్రత స్వేచ్ఛయవరు. Why does he allow persecution to me as a believer? విశ్వాసిగా నాకు That is a test for my faith. I don't believe Jesus just because he has given me a job. I don't believe Jesus Christ just because he has met all my physical needs. I love him because of what he is. Calvary is love. He is enough reason for me to love him. Have you proved that devotion? అటువంటి భక్తి నువ్వు కలిగి ఉన్నావా? Have you proved that love towards him? ఆయన పక్షంగా అటువంటి ప్రేమను చూపిస్తావా? Lord, my attitude towards you does not change by what you give or what you don't give. ప్రభువాను నాకు ఇచ్చేది ఇవ్వచ్చు ఇవ్వకపోయినప్పటికీ కూడా నీ పక్షంగా నా ప్రేమ మారదయ్యా. I love you for what you are. నువ్వు ఏమయ్యున్నావో దాన్ని బట్టి నిన్ను ప్రేమిస్తున్నాను. Though he slays me, yet will I trust him, Job said. యా యోబు అంటాడు ఆయన నన్ను చంపినను నేను ఆయనని విశ్వాసం ఉంచుతాను. Because I will see him one day. ఎందుకంటే ఒకానొక దినాన్ని ఆయన నేను చూస్తాను. My own eyes shall see him. నా కన్నులతో నేను చూస్తాను. Then he will explain why he allowed suffering. తర్వాత ఆయన వివరిస్తాడు ఎందుకు ఆ హింసను అనుభవించాడో. Hebrews 11:11. It's a beautiful chapter where you have the list of heroes of faith. విశ్వాస వీరుల యొక్క జాంతా ఉన్నటువంటి అద్భుతమైనటువంటి అధ్యాయం అది. Hebrews 11:35. Women received their dead raised to life again. Now from the next part, very important. And others were tortured, not accepting deliverance. నేను మృతులైన తమ వారిని పునరుద్ధానం వల్ల మరలా పొందిరి. రెండో భాగం చాలా ప్రాముఖ్యమైందండి. కొందరైతే మరి శ్రేష్టమైన పునరుద్ధానం పొందుగొరి విడుదల పొందనలక యాతన పెట్టబడి. They didn't want deliverance. మాకు విడుదల అక్కర్లేదు. We would rather suffer and die. మేము యాతన పెట్టబడి హింసకు పొంది చనిపోతాం. Because we know beyond the grave there is a sequel, there is the next life. అయితే మేము నమ్మేది ఏంటంటే సమాధి తర్వాత వేరే జీవితం ఉన్నది. My life does not end with the grave. నా యొక్క జీవితము సమాధితో అంతం కాదు. Maybe I am misunderstood throughout my life. నా జీవితం అంతా కూడా ఇతరుల ద్వారా తప్పుడుగా అర్థం చేసుకున్నాను. Even after putting Christ on the cross, క్రీస్తుని శిలువ మీద వేసిన తర్వాత కూడా, what did those religious leaders tell about? ఆ మత సంబంధమైన నాయకులు ఆయన గురించి ఏమంటున్నారు? ఓ పైలట్, ఓ పిలాతు, when the deceiver lived, ఆ మోసగాడు జీవించినప్పుడు, ఆ వంచకుడు జీవించినప్పుడు, you know what he said? ఆయన ఏమన్నారో తెలుసా? He will rise again. నేను తిరిగి వేస్తాను. The animosity does not die in the heart of the unconverted man. కాబట్టి ఇటువంటి శత్రుత్వం అనేటువంటిది ఆ మార్పు చెందిన వ్యక్తిలోకి ఇంకా చనిపోలేదు. The devil hardens the heart so much that he will not value goodness, he will not value righteousness. శత్రువు ఒక వ్యక్తి యొక్క హృదయాన్ని ఎంత కఠినపరుస్తాడంటే మంచి
We are opposed, we are hated, we are persecuted. మనము అనేక మంది శత్రువులుగా ఉంటున్నాము, అనేక మంది వాళ్ళు హింసిస్తున్నారు, అనేక మంది వాళ్ళు బాధపడుతున్నారు. But remember the better resurrection. అయితే శ్రేష్టమైన పునరుద్ధరణను గుర్తు చేసుకోండి. He is the prince of the world. ఆయన ఈ లోకాధిపతి. He is the god of this world. ఈ లోకములో ఆయన రాజు. God is allowing him to have his own way. ఈ శత్రువు తన సొంత మార్గం వినియోగించుకునేదానికి దేవుడు అనుమతిస్తున్నాడు. And revelation says that the devil himself knows that his time is very short. ప్రకటనలో రాయబడింది అపవాది తనకు కలిగిన సమయం కొంచెమే అని ఎరుగును. సో హీ ఇస్ ఇంటెన్సిఫైయింగ్ ఆల్ హిస్ ఎఫర్ట్స్. కాబట్టి తన యొక్క ప్రయత్నాలన్నీ మరింతగా హెచ్చుగా చేస్తున్నాడు. ఈవెన్ ఇన్ దిస్ లాస్ట్ మినిట్స్ లైక్ ద మ్యాన్ ద అథ్లీట్ రన్నింగ్ ద లాస్ట్ ల్యాప్. ఇక్కడ ఈ విధంగా పరుగు పందెంలో ఉన్నట్టు ఆఖరి ఆ వలయంలో తిరుగుతున్నప్పుడు పరిగెత్తేటప్పుడు, ఇఫ్ యు ఆర్ ఎ స్పోర్ట్స్ మ్యాన్ ఆర్ ఎన్ అథ్లీట్, నువ్వు ఒకవేళ ఏదైనా పరుగు పందెంలో పరిగెత్తేవాడు కావచ్చు, వెన్ యు టేక్ ద లాస్ట్ ల్యాప్ దట్స్ ద మోస్ట్ ఇంపార్టెంట్. ఆఖరి దొంతన చాలా ప్రాముఖ్యమైనది. ఐ వాస్ ఎ 20 కిలోమీటర్ వాకర్ ఫర్ మై కాలేజ్. నేను నా కాలేజీలో 20 కిలోమీటర్లు నడిచేటువంటి నేను దానిలో ఉండేవాడిని. నౌ at every round they used to give us a warning, you have 48 rounds more, 46 rounds more. ప్రతి సారి ఒక గ్రౌండ్ అయిపోయిన తర్వాత ఇంకా 40 రౌండ్స్ తిరగాలి, ఇంకా 46, ఇంకా 45 అని చెప్తారు. We will be longing when it will come down below 10. ఎప్పుడు అది 10 కన్నా తక్కువ అయిపోద్దని ఎదురు చూస్తుంటాం. And when finally you won't tell the last round, ఆఖరి రౌండ్ కే చెప్పినప్పుడు, he won't tell that, అది ఆయన చెప్పడు. There will be a pistol shot. ఒక పిస్తోల్ తో గట్టిగా ఒక షాట్. When the shot goes up, you know that's the last round. ఆ షాట్ ఎప్పుడైతే వినపడుతుందో వెంటనే ఆఖరి రౌండ్ అని గుర్తిస్తాం. Into service every ounce of energy that we have got. ప్రతి శక్తి వంచన లేకుండా సర్వ శక్తి కూడా మేము నడవడానికి ప్రయత్నిస్తాం. Because on that last lap depends my success or failure. నేను ఆ పతకం పొందుతానా ఓడిపోతానా అనేటువంటిది ఆఖరి రౌండ్ లోనే ఆధారపడింది. The devil is having the last lap now. ఇప్పుడు శత్రువు ఆఖరి రౌండ్ లో ఉన్నాడు. He wants to do all that he can in order to deceive you and divert you. నిన్ను మోసగించడానికి, నిన్ను పతక వైదొలగింపు చేయడానికి తన శక్తి యుక్తులన్నీ వాడుతున్నాడు. It is the same spirit of urgency that I have got. The same spirit of urgency that I too am running the last lap. Because it's the last lap, my time is limited for the Lord's coming. My opportunities are limited. Oh Lord, when are we going to meet the land of India? I cannot do it alone. We need hundreds of missionaries from this place. To be a team effort. We cannot do it alone, Lord. That's why we are crying that many may commit their lives and come to serve the Lord. Decide to be his witness. And pay the cost for being his witness. As you keep walking or running, there will be many people sitting and watching and laughing at you. But remember, you are running for the Lord. The devil is the prince of this world. శత్రువు సాతానుడి లోకాధిపతి. He is the god of this world. ఈ లోక దేవత. But there is going to be a glorious time. అయితే ఎంతో మహిమకరమైన సమయం రాబోతున్నది. Revelation chapter 11. ప్రకటన 11వ అధ్యాయం. You read about the contest of the four golden different kinds of sufferings in the world. ఈ లోకంలో ఏడు రకాల శ్రమలు తీసుకొచ్చినాయి. బట్ ద సెవెన్త్ ట్రంపెట్ వాస్ సౌండెడ్. అయితే ఏడవ దూత బోర ఊదినప్పుడు, వర్స్ 50, 15 వచనము, 11:50, ప్రకటన 11:15, అండ్ ద సెవెన్త్ ఏంజెల్ సౌండెడ్ అండ్ దేర్ వర్ గ్రేట్ వాయిసెస్ ఇన్ హెవెన్ సేయింగ్ ద కింగ్డమ్స్ ఆఫ్ దిస్ వరల్డ్ ఆర్ బికమ్ ద కింగ్డమ్స్ ఆఫ్ అవర్ లార్డ్ అండ్ ఆఫ్ హిస్ క్రైస్ట్ and he shall reign forever and ever. ఏడవ దూత బోర ఊదినప్పుడు పరలోకములో గొప్ప శబ్దములు పుట్టెను. ఆ శబ్దములు, ఈ లోక రాజ్యము మన ప్రభు రాజ్యమును, ఆయన క్రీస్తు రాజ్యము రాయను, ఆయన యుగ యుగముల వరకు ఏలుననెను. ఆయను, it has become. That means it refers to a future day when it's going to happen. కాబట్టి అతి త్వరలో సంభవించనటువంటి భవిష్యత్ దినాలకు సంబంధించినది. So as long as he is in this world, he will do his best to distract you. కాబట్టి సాతానుడి లోకములో అధికారం ఉన్నంత కాలం కూడా నిన్ను ప్రకృతి తొలగించేదానికి ఎంతో ప్రయత్నిస్తాడు. But the glorious fact is we are on the winning side. అయితే మహిమయుక్తమైనటువంటి సత్యం ఏంటంటే నువ్వు విజయవంతుల పక్షంగా ఉన్నావు. We are not fighting for victory. మనం విజయం సాధించేదానికి పోరాటం లేదు. But standing in victory we are fighting. విజయంలో నిలిచి ఉండి పోరాడుతున్నాం. That's a glorious news. అదే మహిమయుక్తమైన. We are already victorious. మనం ఇప్పటికే విజయశాలులమే. And we stand on the ground of victory and then fight.
ఏరియా భూమి మీద నిలబడి మనం యుద్ధం చేస్తున్నాం. Then what does he do in this interim period before his return? ఆయన తిరిగి వచ్చేదానికి ముందు ఈ మధ్య కాలంలో ఆయన ఏం చేస్తాడు? He sanctifies my life. ఆయన నా జీవితాన్ని పరిశుద్ధపరుస్తాడు. There's a lot of impurities which he has to remove from my life. నా జీవితంలో ఆయన తీసివేయవలసిన పరిశుద్ధమైనవి ఎన్నో ఉన్నాయి. Verse 3 of Psalm 24 asks two questions. 24వ దావీద్ గీత్ర 3వ వచనంలో రెండు ప్రశ్నలు ఉన్నాయి. Who shall ascend into the hill of the Lord, or who shall stand in his holy place? యెహోవా పర్వతమునకు ఎక్కదగిన వాడెవడు? ఆయన పరిశుద్ధ స్థలములో నిలవదగిన వాడెవడు? And he answers the question himself in verse 4. నాలుగవ వచనంలో దానికి సమాధానం ఆయన చెప్తున్నాడు. He puts four conditions there. అక్కడ నాలుగు ఆ షరతులు పెడుతున్నాడు. He that hath clean hands and a pure heart, who hath not lifted up his soul unto vanity and nor sworn deceitfully. వ్యర్థమైన దాని యందు మనసు పెట్టకయు, కపటముగా ప్రమాణము చేయకయు, నిర్దోషమైన చేతులను శుద్ధమైన హృదయమును కలిగి ఉండువాడే. Now in both the Bibles the sequence is not in the same order. తెలుగులోను ఇంగ్లీష్ లోను ఆ వర్త క్రమం వేరుగా ఉంది. But anyway I'll follow the English Bible. ఆ ఇంగ్లీష్ బైబిల్ లో ఉన్న వర్త క్రమాన్ని. The first condition he says, the one who is going to stay with him and reign with him will have this condition. మొట్టమొదటి ఏంటంటే, ఎవరు ఆయనతో పాటు ఉండి పరిపాలన తాడో మొట్టమొదటి షరత్ ఇది. He will have clean hands. నిర్దోషమైన చేతులు కలిగి ఉండాలి. That shows the purity in work that I need to have. కాబట్టి నేను చేసేటువంటి పనులను చూడండి, ఆ యొక్క స్వచ్ఛత గురించి మాట్లాడుతుంది. Isaiah chapter 1 and verse 15. యెషయా 1:15. Isaiah 1:15. యెషయా గ్రంథము మొదటి అధ్యాయము 15వ వచనం. And when he spread forth your hands, I will hide my eyes from you. Even if make many prayers, I will not hear. Your hands are full of blood. మీరు మీ చేతులు చాపినప్పుడు మిమ్మల్ని చూడక నా కన్నులు కప్పుకుందును. మీరు బహుగా ప్రార్థన చేసినను నేను వినను. మీ చేతులు రక్తముతో నిండి ఉన్నది. Every Jew has got a particular posture in prayer. ప్రతి యూదులకు కూడా ప్రార్థన చేసేటప్పుడు ఒక విధమైనటువంటి ఒక పద్ధతిలో చేస్తాడు. We normally kneel down and pray. మనం అయితే సాగిలపడి మోకాళ్ళను ప్రార్థిస్తాం. There are many examples where you kneel down and pray in the Bible. బైబిల్లో అనేక చోట్ల ఉంది సాగిలపడి ప్రార్థించాలని. That posture shows humility in the presence of the Lord. దేవుని సన్నిధిలో దీనత్వాన్ని సాదృశ్యంగా ఉన్న దృశ్యం అది. But my advice is, if you are sleepy, please don't kneel down and pray. కాదు ఒకవేళ నేను చెప్పేటువంటి సలహా ఏంటంటే, ఒకవేళ మీరు నిద్ర మొదలుతో ఉంటే సాగిలపడి ప్రార్థన చేస్తాం. You walk and pray. మీరు నడుస్తూ ప్రార్థన చేయండి. You sit and pray. మీరు కూర్చుని ప్రార్థన చేయండి. The thing is, the most important thing is watch and pray. మా ప్రాముఖ్యం ఏంటంటే మెలకువగా ఉండి ప్రార్థన చేయాలి. Nowhere in the Bible, strictly speaking, it is told that you have to close your eyes and pray. బైబిల్లో ఎక్కడా కూడా ఖచ్చితంగా రాయబడలేదు కళ్ళు మూసుకుని ప్రార్థన చేయాలి. Don't take this as a license to open your eyes and look around. Then why do we close our eyes? అయితే ఎందుకు మరి కళ్ళు మూసుకుంటాం? We have such a weak will that we get easily distracted at what we see. మనం చూసేదాన్ని బట్టి మన యొక్క మనస్సు అటు ఇటు తిరుగులాడుతూ ఉంటుంది. అంత తక్కువ ఎంత బలహీనమైన చిత్తం కలిగిన వారిని. We have to be mentally alert when we pray. మానసికంగా మెలకువగా జాగరూకమైన ప్రార్థించేటప్పుడు. David sat before the Lord and prayed. దావీదు దేవుని ముందు కూర్చుని ప్రార్థించాడు. And Isaac walked in the field and prayed. ఇస్సాకు పొలములో నడుస్తూ ప్రార్థించాడు. The attitude of the heart is the most important thing. హృదయ వైఖరి ప్రాముఖ్యమైనది. How do you pray? ఏ విధంగా ప్రార్థిస్తున్నావు? Do you pray with a humble spirit? ఎంతో దీన మనస్సుతో ప్రార్థిస్తున్నావు? Do you pray with humility in your heart? హృదయంలో దీనత్వంతో ప్రార్థిస్తున్నావు? Anyway, let's look at the Jew, how he prays. యూదుడు ఏ విధంగా ప్రార్థిస్తాడో చూద్దాం. He will lift up his hands and pray. తన చేతులు పైకెత్తి ప్రార్థిస్తాడు. We don't do that. మనం ఆ విధంగా చేయం. But certain groups, they do that. అయితే కొంతమంది గుంపులు చేస్తారు. Never criticize them. వారిని ఎప్పుడు మీరు ఏమి విమర్శించొద్దు. Jews lift up their hands and pray. యూదులు చేతులు పైకెత్తి ప్రార్థిస్తారు. 1 Timothy 2:8. మొదటి తిమోతి 2:8. I will therefore that men pray everywhere lifting up holy hands. ప్రతి చోట మనుషులు పురుషులు ఈ విధంగా తమ యొక్క చేతులెత్తి ప్రార్థించాలని కోరుతున్నాను. I have tried it secretly myself and I think it keeps me more alert. ఇక్కడ నేను రహస్యంగా నేను నా సొంత జీవితంలో ప్రయత్నించాను. ఈ విధంగా చేతులెత్తి ప్రార్థిస్తుంటే ఇంకెంతో జాగరూకుడుగా ఉంటున్నాను. I think it's very difficult to sleep after lifting up your hands. చేతులు పైకెత్తి నిద్రపోవడం అంటే బహు కష్టం. It's very difficult. చాలా కష్టం. Near the college where I study. నేను చదివినటువంటి కాలేజీలో. There was one food corporation of India. ఒక FCI ఫుడ్ కార్పొరేషన్ ఆఫ్ భారత ఆహార సంస్థ ఉంది. And there was a watchman. అక్కడ ఒక టాప్ లో దాడు ఉండేవాడు. One great achievement that he has achieved, which ought to go into the Guinness Book of Records. అక్కడ గిన్నెస్ బుక్ ఆఫ్ రికార్డ్స్ లో అతి అతి ప్రాముఖ్యమైనటువంటి లేక అసమానమైన విషయం చేసింది ఏంటంటే, హీ హాస్ డెవలప్డ్ ద ఆర్ట్ ఆఫ్ స్టాండింగ్ అండ్ స్లీపింగ్. నిలబడే నిద్రపోయేటువంటి కళ ఆయనకుంది. I don't know how he achieved it, but he has, by years of practice, he has developed it. Aithe baaga samasthalu samasthalu prayasapadi nilabadi nidrapovatam nechukunnadu. I think we have to include our believers also. Mana vishwasulu kuda aa guppulo chestu. They can open their eyes and sleep. Kallu therisi nidrapovatam.
Is it possible? Sajimena? Sometimes we look as if we are very attentive. కొన్ని సార్లు అబ్బా చక్కగా వింటున్నాడన్నట్టు కనిపిస్తుంది. I've been cheated as a teacher many times. అనేక సార్లు ఉపాధ్యాయుడు అంటే విద్యార్థులు చూసి ఎన్నోసార్లు మోసపోయాను. Probably they are looking at my frame and thinking, అది what kind of a frame is this? అయితే వాళ్ళు బహుశా నా యొక్క ఫ్రేమ్ ఈ యొక్క అద్దాలు చూసి ఎంతగా ఉంది ఎంత కొన్నాడో అని అనుకుంటున్నారేమో. But I am congratulating myself. What an attentive audience. నేను చెప్తుంటే ఎంత చక్కగా వింటున్నాడని. So people, you cannot easily detect why they look at you, why they hear you. కాబట్టి ప్రజల్ని నీ వైపు ఎందుకు చూస్తున్నారు, నువ్వు చెప్పేది వింటున్నారో లేదో నువ్వు గమనించి చెప్పలేవు. సో లిఫ్టింగ్ అప్ హ్యాండ్స్ ఇస్ ది యూజువల్ థింగ్ ఫర్ ఎ జూ. కాబట్టి యూదునికి చేతులెత్తి ప్రార్థించడం సామాన్యమైన. ద లార్డ్ సేస్, నో వన్ టాడ్, వెన్ యు లిఫ్ట్ అప్ యువర్ హ్యాండ్స్ అండ్ ప్రే, మీరు చేతులెత్తి ప్రార్థించినప్పుడు, ఓ ఐ కాంట్ హియర్, నేను వినను. వై? ఎందుకు? యువర్ హ్యాండ్స్ ఆర్ ఫుల్ ఆఫ్ బ్లడ్, మీ చేతులు రక్తంతో నిండి ఉన్నవి. దేర్ ఇస్ వయలెన్స్ ఇన్ యువర్ హ్యాండ్, మీ చేతుల్లో ఎంతో హింస ఉన్నది. యు హావ్ టార్చర్డ్ యువర్ ఓన్ బ్రదర్, మీ సొంత సహోదరుడిని హింసించావు. అండ్ నౌ యు కమ్ అండ్ లిఫ్ట్ అప్ అండ్ ప్రే ఇన్ ద లార్డ్స్ హౌస్. ఇప్పుడు వచ్చి దేవుని ఇంటిలో చేతులెత్తి ప్రార్థిస్తున్నా. If my horizontal relationship is not right, my vertical relationship will never be right. నా సంబంధాల సంబంధం అంటే నా ఎదుటి వ్యక్తులతో ఆ బాంధవ్యం సరిగ్గా లేకపోతే పైకునేటువంటి సంబంధం కూడా బాగుంది. These two things must go together. ఈ రెండు కలిసి వెళ్ళాలి. Be very careful. జాగ్రత్తగా ఉండండి. When you go into the presence of the Lord, దేవుని సన్నిధిలోకి వెళ్ళినప్పుడు, pause for a moment to see whether your hands are clean. నీ చేతులు శుద్ధంగా ఉన్నాయో లేవో ఒక క్షణం ఆలోచించుకో. Have I brought torture to others? ఇతరులను నేను హింసించానా? Have these hands been sacrificial serving hands? ఈ చేతులు ఎంతో సమర్పణపూర్వకంగా సేవ చేసే చేతులేనా? What kind of hands are these in the sight of the Lord? దేవుని దృష్టిలో ఈ చేతులు ఏ విధంగా ఉన్నాయి? Sinners, purify your hands, James tells us. యాకోబు అంటాడు, పాపులారా మీ చేతులు పవిత్రపరచుకోండి. Only then God will hear you. అప్పుడు మాత్రమే దేవుడు మీ మరవించాడు. God looks at the purity of my work before he can listen to me or admit me into his presence. అరే సన్నిధిలో నన్ను అంగీకరించే దానికి ముందు, నా ప్రార్థన వినే దానికి ముందు నాలో ఉన్నటువంటి స్వచ్ఛత పరిశుద్ధత దేవుడు చూస్తాడు. Psalm 24:4, he that has clean hands. 24వ దావీదు గీత 4వ వచనంలో నిర్దోషమైన చేతులు కలిగిన వాడు. Secondly, he that has got a pure heart. రెండవది శుద్ధమైన హృదయం కలిగిన వాడు. Heart is the receptacle or the seat of all our emotions. ఇక్కడ ఈ యొక్క హృదయం అనేటువంటిది మన యొక్క ఉద్రేకాలకు ఇవన్నిటి కూడా కేంద్రం లాంటిది. It is the place where we have all our desires. మన యొక్క ఆశలన్నీ కూడా అక్కడే దాగి ఉంటాయి. When the Lord says, my son, give me thine heart. ప్రభు నా కుమారుడు అనే హృదయం నాకు ఇమ్మన్నప్పుడు, there the problem is whether we are willing to give all our desires to him. అటువంటి సమస్య ఏంటంటే మన యొక్క ఆశలు కోరికలన్నీ ఆయనకి ఇచ్చేస్తున్నామా లేదా? The problem with man is never mental. కాబట్టి మనిషి యొక్క సమస్య మానసికమైనది కాదు. Many times you may say, oh, I don't understand the Bible. అరే సార్లు అంటూ ఉండొచ్చు, బైబిల్ నాకు అర్థం కాదండి. How do you know that Christ lived 2000 years ago? ఏది క్రీస్తు 2000 సంవత్సరాల క్రితం జీవించాడని ఏ విధంగా చెప్పగలరు? How can I trust that the Bible was written by the Holy Spirit? పరిశుద్ధాత్మ ద్వారా బైబిల్ రాయబడిందని ఎలా నమ్మను? All these intellectual difficulties, ఈ మానసిక లేకపోతే ఈ జ్ఞాన సంబంధమైన కష్టాలన్నీ, they say, oh, I can't believe, I did not understand the word faith. ఈ యొక్క విశ్వాసం అనే మాట నేను నమ్మలేకపోతున్నాను, నాకు అర్థం అవుతుంది లేదంటాం. I want to humbly tell you that faith is not a strange word. ఇక్కడ ఎంతో దీనిగా చెప్తున్నాను, విశ్వాసమైనటువంటి వింతైన మాట ఏమిటి? ఎవ్రీ డే ఎవ్రీ వన్ ఆఫ్ యూ ఇస్ ఎక్సర్సైజింగ్ ఫెయిత్. మనలో ప్రతి ఒక్కరము ప్రతి దినము కూడా విశ్వాసాన్ని అవలంబిస్తున్నాం. ఐ గివ్ యు ఫ్యూ ఎగ్జాంపుల్స్. మన రాను చెప్తాను. యు కమ్ టు ద టేబుల్. టేబుల్ దగ్గరికి వస్తాం. యు ప్లేస్ సీ ఫుడ్ దేర్. ఇక్కడ భోజనం పెడతాం. ఆర్ యు ష్యూర్ దట్ ద ఫుడ్ డస్ నాట్ హావ్ ఎనీ పాయిజన్? ఆ అన్నంలో ఏ విషము లేదనేటువంటి నిశ్చిత ఉన్నదా? హావ్ యు టేస్టెడ్ ఇట్? నువ్వు దాన్ని రుచించావా? ఓ పెట్టి యు సాలరీ. అది ఏమి చూడకుండానే పడుకు నిండా తినేస్తాం. వెన్ ద బస్ కమ్స్, బస్ వచ్చినప్పుడు యు స్టాప్ ఇట్. దాన్ని ఆఫ్ కావు. మై ఫ్రెండ్, ఆర్ యు ష్యూర్ దట్ ద డ్రైవర్ ఇస్ నాట్ డ్రంక్? ఇక డ్రైవర్ గారు తాగుబోతు కాదండి మీకు తెలుసా తాగలేడని? ఓ ఐ బిలీవ్ హి మస్ట్ బి ఎ గుడ్ మ్యాన్. మంచోడేనండి అంట. దెన్ వి స్టెప్ ఇంటూ ద వెంటనే బస్ ఎక్కుతాం. Are you sure it won't break down on the way? దారిలో అదేమి కూడా ఆగిపోతాను నీకు తెలుసా? Oh, I believe the buses in Andhra Pradesh are very good. Oh, APSRTC చాలా మంచి బస్సులు. Especially the roads are excellent. ప్రత్యేకంగా రోడ్లు చూస్తే ఎక్కడ చిన్న పడవు. Once I had an experience near Chittur which I can never forget. నా జీవితంలో మర్చిపోలేనటువంటి అనుభవం చిత్తూరులో ఒకసారి నాకు జరిగింది. I was literally having Olympic jumps up and down. అక్కడ చూస్తే అసలు ఒలింపిక్స్ ఆడుతున్నానా అనిపించింది. It was full of pits. అయ్యంతా గోతులే గోతులు. ఐ డోంట్ నో హౌ దే ఆర్ ఫ్లయింగ్ ద బస్సెస్ దేర్. ఏ విధంగా బస్సులు అక్కడ నడుపుతున్నారో నాకు తెలియదు. ఈవెన్ ఇఫ్ యూ డోంట్ ఇఫ్ యూ ఆర్ నెవర్ హ్యాడ్ అ బోన్ ఫ్రాక్చర్ కెన్ యూ ట్రావెల్ ఇన్ దట్? కనీసం ఎప్పుడు మీ ఎముకలు విరగకపోతే ఒక్కసారి చిత్తూరు వెళ్ళండి. చిత్తూరు చిత్తూరు వాళ్ళు తోపడద్దు, చిత్తూరు దగ్గర.
We exercise faith. మనం విశ్వాసం కలుగుతున్నా. We don't question anything. అనేక విషయాలు ప్రశ్నించము. Why? ఎందుకు? Believing and doing is simpler. ఏంటంటే విశ్వసించి చేయడం చాలా తేలిక. If I have to test everything and before taking it, దాన్ని తీసుకునే దాని ముందు ప్రతిదీ రుచించాలని కోరుతాను. I may have to employ a lot of scientists around me. నా చుట్టూ ఎంతమంది శాస్త్రజ్ఞులను పెట్టుకోవాలి. But once again the question comes, how dependable are these scientists? అయితే ఈ శాస్త్రజ్ఞులు ఎంత తగ్గా పనిచేస్తున్నారో మనం అనుకోవాలి. I have to test whether they really copied and passed or exactly they studied and passed. నిజంగా పుస్తకాల్లో కాపీ కొట్టి పాస్ అయ్యారా When believers look at us, విశ్వాసులు మనల్ని చూసినప్పుడు they say, oh, how much work is done. నిజంగా ఎంత పని జరిగిందండి అంటారు. Then their only question is, what is done? వాటి వాళ్ళ ప్రశ్న ఏంటంటే ఏమి జరిగింది? So much is done. ఎంతగానో జరిగింది. They are satisfied. వాళ్ళు సంతృప్తులంటారు. God never asks what. దేవుడు ఏమి చేయనప్పుడు he will ask why. ఎందుకు అని అడుగుతారు. Why is he preaching? ఎందుకు ఈయన బోధిస్తున్నాడు? Why is he translating? ఎందుకు ఈయన తర్జుమా చేస్తున్నాడు? Why is he playing the instrument? ఎందుకు సంగీత వాయిద్యం? Is it purely because he loves me? ఆయన నిజంగా ప్రేమించడం బట్టేనా? Or is it because he loves publicity? లేకపోతే తాను ఏదో పేరు ప్రఖ్యాతులు సంపాదించాలని? Or is it because he wants to be known before everyone? అంటే ప్రతి వారికి తాను తెలియబడాలని నిలబడుతున్నాడు. In an assembly there was whenever I used to give references, ఒక సమాజంలో ఎప్పుడైతే నేను ఈ విధంగా వచనాలు చెప్తూ ఉంటానో, one brother used to be very sharp in reading it out first. వెంటనే మొట్టమొదటిగా చదివేదానికి ఒక సోదరుడు త్వర త్వరగా వచనాలు తీసేవాడు. If he fails by a fraction of a second, another sister will take it up. ఒక క్షణం ఒక గడి ఆలస్యమైతే ఇంకో సోదరు మొదలు పెట్టేది. There was a tough competition between these two. వారిద్దరి మధ్య మహా పోటీ జరిగింది. For a long time I never understood why. ఎందుకో నాకు చాలా చెప్పరు తెలియలేదు. One day they both saw. ఒక దినం నిద్ర ఆగిపోయారు. I asked what happened to those people. అనుకున్నారు. He said, don't you know brother? They wanted to hear each other's voice and they used me. What funny motives are there that young people come to the assembly? చూడండి, యవనస్తులు ఈ విధంగా సమాజానికి వచ్చినప్పుడు ఎంత వింత అయినటువంటి ఆశలు ఉంటాయి. I don't know why you came to this youth camp. ఏదో వచ్చారో నాకు తెలియదు. భలే శిష్యులు వస్తారనుకుంటాను, ఆ ఫలాని శిష్యులు వస్తారనుకుంటాను. ఫలానా శిష్యులు కూడా యూత్ క్యాంప్ వస్తారు కదా. I can't meet her anywhere. బయట గ్రామం కలుసుకోలేదు. It's only place. ఇక్కడే కలుసుకోవచ్చు. When your heart is not pure, నీ యొక్క హృదయం శుద్ధంగా లేకపోతే, look, the Lord is looking at your heart in his presence. తన యొక్క సన్నిధిలో దేవుడు నీ హృదయం వైపు చూస్తున్నాడు. About Israelites is written, Israel will be tried. A stubborn generation. వాళ్ళు మొండి వైఖరి లోబడినల్లని ప్రజలు. Psalms 78 verse 8. 78వ దావీదు కీర్తన 8వ వచనము. A generation that set not their heart aright. 78:8. ఆ పదవ వచనం చూడండి. వారు దేవుని నిబంధనలు గైకొనుకు పోయిరి, ఆయన ధర్మశాస్త్రం అనుసరింపనకు పోయిరి. తెలుగులో పదిలో ఉంది. వారు దేవుని నిబంధనలు గైకొనుకు పోయిరి, ఆయన ధర్మశాస్త్రమును అనుసరింపనకు పోయిరి. యథార్థ హృదయులుగా ఆరో వచనంలో ఉంచుకోండి. తెలుగులో యథార్థ హృదయులు కాక
దేవుని విషయమై స్థిర మనస్సు లేని వారై They did not set right their hearts. Outwardly they left Egypt. బయటకు చూస్తే హరిగుప్తుని విడిచిపెట్టారు. Outwardly they ate manna. బయటకు చూస్తే మన్నా తింటూ వచ్చారు. Outwardly they worshiped near the tabernacle. అందరి ముందు చూస్తే సమాజం ముందు పట్టించి కూడా ఆరాధిస్తూ వచ్చారు. Before all the people they have been separated from Egypt. అందరి ముందు చూస్తే హరిగుప్తు నుంచి వేరైన ప్రజలుగా ఉన్నారు. But in heart, హృదయంలో చూస్తే it was in Egypt. ఈ హరిగుప్తులోనే ఉంది. Their heart was never right with God. వారి హృదయం దేవునితో ఎప్పుడు సరిపడలేదు. Thousands of them perished in the wilderness. వేల కొద్ది మంది వారిలో అరణ్యంలో నాశనమైపోయారు. Though they have left Egypt, ఐగుప్తుని వారు విడిచినప్పటికీ they did not reach Canaan. కనాను చేరుకోలేకపోయారు. It's my burden, it's our burden that you should not be lost in the way. ఈ మార్గంలో మీరు నశించకూడదు అనేటువంటిదే మా భావము. Maybe you have come into Psalm 22. బహుశా 22వ దావీదు గీతను వరకు వచ్చుండొచ్చు. You have come to 23. 23వ దావీదు గీతను. But you must also reach 24. అయితే 24వ మూలను కూడా రావాలి. Don't be lost on the way. మార్గంలో నశించిపోవద్దు. If your heart is not right, నీ హృదయం సరిగ్గా లేకపోతే, if your motives are not pure, నీ యొక్క ఉద్దేశాలు స్వచ్ఛంగా లేకపోతే, the Lord says I will judge it. ప్రభువంటాడు నేను దానికి తీర్పు తీరుస్తాను. Proverbs chapter 14 verse 40. 14 సామెతలు. The backslider in heart shall be filled with his own way. సామెతలు 14:14. భక్తి విడిచిన వాని మార్గములు వానికే వెట్ట సమగును. Now in English it beautifully says the backsliding starts in the heart. ఇక్కడ ఇంగ్లీష్ లో చక్కగా ఉంది. ఈ వెనక్కి జారిపోవడం అనేది విశ్వాసంలో హృదయంతో ప్రారంభమవుతుంది. Before you can backslide publicly, బహిరంగంగా నువ్వు విశ్వాసంలో జారిపోయేదానికి ముందు it starts in the heart. మొట్టమొదటిగా హృదయంలో ప్రారంభమవుతుంది. Hebrews 3:10. Hebrews 3:10. They always err in their heart. వారు ఎల్లప్పుడూ తమ హృదయంలో తప్పు చేయవారు. Your first sinning starts in your desires. నీ మొట్టమొదటి పాపము నీ యొక్క కోరికల్లో ప్రారంభమవుతుంది. Thirdly, మూడవది Psalm 24, 24వ దావీదు కీర్తన verse 4, 4వ వచనము. Who has not lifted up his soul unto vanity? వ్యర్థమైన దానియందు మనస్సు పెట్టని వాడు. There is a purity in commitment to whatever you do. నేను చేసినప్పుడు కూడా స్వచ్ఛంగా అదా నేనే చేయాలని చేస్తాను. The book of Jonah chapter 2:8 tells us, యోనా 2:8 ఉన్నది, they that observe lying vanities shall forsake their own mercy. తమ యొక్క ఎవరైతే ఈ విధంగా వ్యర్థత్వాన్ని చూస్తూ ఉంటారో తమ యొక్క సొంత కనికరాలనే వాళ్ళు మర్చిపోతారు. They will lose their mercy. తమ యొక్క సొంత కనికరాలను మర్చిపోతారు. Lifting up the soul means also pride. కాబట్టి ఈ యొక్క మనస్సు ఈ విధంగా మనకు అది గర్వం ఉంటేనే మనం ఎత్తిపోతూ ఉంటాం. అండ్ ద లార్డ్ హేట్స్ దట్. ప్రభు దాన్ని అటువంటి గర్వాన్ని ఆయన ద్వేషిస్తాడు. అండ్ ఫోర్త్లీ, నాలుగు చూస్తే, నోర్ స్వోన్ డిసీట్ఫుల్లీ, కపటముగా ప్రమాణం చేయకూడదు. ప్యూరిటీ ఇన్ ద టంగ్, మన యొక్క నాలుకలో స్వచ్ఛత ఉండాలి. ద వన్ ఆర్గన్ దట్ ఇస్ మోస్ట్ యూస్డ్ ఇన్ ద హ్యూమన్ బాడీ ఇస్ ద టంగ్. మానవ శరీరంలో అతి ఎక్కువగా వాడబడేటువంటి అవయవము నాలుక. But it never gets any repair in spite of its overuse. అది ఎంతగా వాడబడినప్పటికీ కూడా అది ఎప్పుడు కూడా దానికి రిపేర్ అవసరమే ఉండదు. You have heard of heart transplantation. మీ అందరికీ తెలుసు గుండె మార్పిడి. You have heard of kidney transplantation. మూత్రపిండముల మార్పిడి గురించి విన్నారు. You have heard of eye transplantation. తర్వాత కన్నుల మార్పు చేయటం విన్నారు. Have you ever heard of tongue transplantation? నాలుక మార్పిడి ఎప్పుడైనా విన్నారా? You keep on using it, still there is some more strength to use more. ఎంతగా వాడినప్పుడు కూడా ఇంకా వాడేదానికి శక్తి లభిస్తూనే ఉంటుంది, మాట్లాడుతూనే ఉంటుంది. And the Lord has kept so many white soldiers up and down to keep it inside. దాన్ని లోపల ఉంచేదానికి దేవుడు ఎంతో మంది ఆ సైనికుల ముందు ఉంచాడు దాన్ని అదుపు చేసేదానికి. ఆ ఈ యొక్క పండ్లు తెల్లని ఆ సైనికులు వీళ్ళు, దే ఆర్ టెల్లింగ్ ప్లీజ్ కీప్ క్వైట్, మీరు మౌనంగా ఉండి బయట కాపలా కాస్తారు. ఓ ఇట్ కమ్స్ అవుట్, అయినా కానీ బయటకు వస్తుందని. ఇట్స్ అ బోన్లెస్ టంగ్, ఆ దానికి వెన్నుముక లేదు. బట్ హౌ మచ్ ఇట్ టాక్స్, అయినా ఎంత అదిరి పడుతుంది. James tells us, యాకోబు అంటాడు, if any man is perfect in word, ఏ వ్యక్తి అయినా తన యొక్క మాటలు ఆయన పరిపూర్ణుడైతే, if he does not sin in word, మాటల ద్వారా పాపం చేయకపోతే, he is a perfect man, తాను ఎంతో పరిపూర్ణుడు. On that one test my spirituality falls or stands, ఆ ఒక్క పరీక్షలోనే నా యొక్క ఆత్మీయ స్థితి పడిపోద్దా లేక నిలిచి ఉంటుందా చెప్పచ్చు. The lost opportunity, ఆఖరి అవకాశం, పోగొట్టుకున్న అవకాశము, అండ్ స్పెంట్ ఆరో, తర్వాత ఈ విధంగా విడవబడినటువంటి బాణము, అండ్ ద స్పోకెన్ వర్డ్, చెప్పబడినట్టు పలుకబడిన మాట, నెవర్ బి గాటన్ బ్యాక్, అవి మళ్ళా వెనక్కి రాలేవు. వన్స్ యు స్పీక్ ద వర్డ్ ఇట్ గోస్ ఇన్ టు ఇటర్నల్ రికార్డ్స్. ఒకవేళ నువ్వు ఒక మాట మాట్లాడితే నిత్య గ్రంథాల్లోనే లిఖించబడిపోతుంది. వెన్ యు హర్ట్ పీపుల్ విత్ యువర్ వర్డ్, నీ మాట ద్వారా ఇతరులను గాయపరిస్తే,
Oh, it's very difficult to repair it. దాని బాగు చేయడం అతి కష్టము. How many people carry the hurts in their hearts? అనేక ఎంతమంది ప్రజలు తమ యొక్క హృదయాల్లో ఇటువంటి గాయాలను తిన్నారు. That's why the Proverbs writer says death and life are in the power of the tongue. అందుచేతనే ఈ కీర్తన గ్రంథకర్త అంటాడు మరణము జీవము నాలుక వశము. Both are in the power of the tongue. ఈ రెండు కూడా నాలుక వశంలో ఉన్నాయి. In all humility I want to finish with a small incident in my own life. నా సొంత జీవితంలో జరిగిన ఒక సంఘటన చెప్పి ఎంతో ధీరుడిగా నేను ఈ యొక్క పఠనాన్ని ముగిస్తాను. 17 years ago 17 సంవత్సరాల క్రితం in the year 1975 1977 సంవత్సరంలో I remember to have spoken to a man of God. ఒక దైవజనునితో నేను మాట్లాడాను. I was annoyed by the way he talked to me. నిజంగా ఆయన నాతో మాట్లాడిన విధానం చూస్తే నాకు ఆశ్చర్యం కోపించింది. And because I was angry నేను కోపపడ్డాను కనుక I let loose a few words. నేను కొన్ని మాటలు వదిలేశాను. That incident was over. ఆ సంఘటన అయిపోయింది. But often the Lord used to remind me, you have spoken so harshly. అనేక సార్లు ప్రభు నాకు గుర్తు చేస్తూ వస్తాడు, ఏంటి నువ్వు అంత కఠినంగా మాట్లాడావు. You have sinned with your tongue. నీ యొక్క నాలుకతో పాపం చేశావు. When you meet him, you must ask his forgiveness. ఎప్పుడైతే ఆయన నీకు కలుస్తాడో వెంటనే క్షమాపణ కోరుకో. For so many years, I never had the opportunity of meeting him. అనేక సంవత్సరాలు ఆయన కలుసుకునే అవకాశమే నాకు లభించలేదు. I never knew where he exactly was. నా నిజంగా ఎక్కడ ఉన్నాడో నాకు తెలియదు. But this one was nagging me. అయితే ఇదైతే నన్ను ఎప్పుడు కూడా వెంటాడుతూ వచ్చింది ఈ యొక్క లోపల ఈ తలంపు. The Lord was tricking me again and again. పదే పదే దేవుడు నన్ను నొప్పిస్తూ వచ్చాడు. You have sinned. నువ్వు పాపం చేశావు. You have been rude in your mouth. నీ మాటలలో చాలా కఠినంగా ప్రవర్తించావు. You must apologize. నీవు క్షమాపణ కోరుకో. You must try. నీవు సరి చేసుకోవాలి. When I left Sunday evening, to the central station. మేర సెంట్రల్ స్టేషన్ గాలివారం సాయంత్రం వెళ్ళినప్పుడు in order to reach here by Monday morning. సోమవారం ఉదయం ఇక్కడికి వచ్చేదానికి. Then the train, they told us that it was 5 hours late. అక్కడ రైలు 5 గంటల ఆలస్యంగా బయలుదేరుతుందని చెప్పారు. The train which ought to have left by 6:30 started only at 11:30 in the night. ఆరు పావుకి బయలుదేరవలసినటువంటి రైలు రాత్రి 11:30 బయలుదేరింది. I'll tell you why the Lord delayed it that day. ఆ జనాన్ని దేవుడు ఎందుకు దాన్ని ఆలస్యం చేశాడో నేను చెప్తాను. At 11:15 I was feverishly waiting for the train. అక్కడ 11:15కి ఎంతో నేను వణికిపోతున్నాను గురించి రైలు. There were lots and lots of people with all their luggage waiting. అయితే అనేక మంది ప్రజలు ఈ విధంగా Suddenly I sighted this brother. అకస్మాత్తుగా ఈ సోదరుడు నాకు కనిపించి he just crossed me. ఆయన నాకు నన్ను దాటుతున్నాడు. 17 years ago I saw him. అదే 17 సంవత్సరాల క్రితం అతను. He has become much older. ఆయన చాలా ముసలివాడయ్యాడు. And he crossed me. ఆయన నన్ను దాటుకుని వెళ్తున్నాడు. And the Lord said, here is he. And by that time he slipped into the crowd. వెంటనే ఆయన గుంపులో కలిసిపోయాడు. And then I said, Lord, let him come back. And I was anxiously waiting. And after some time, I saw him walking back. And I went to him and said, good evening, brother, I said. Good evening, brother. He looked up and down at me. He said, I'm sorry, I'm not able to identify you. I said, I'm Sudhakar. He said, still, I'm very sorry, brother, I'm not able to identify you. Then I said, 17 years ago, I hurt you with my voice. I want to ask you sorry. You were so much thrilled and you were shocked, he said. I'm so happy. What are you doing now, yeah? I said, I'm in the Lord's work. నేను ప్రభు సేవ చేస్తున్నాను. And with a very much relieved heart, I entered into the compartment. తర్వాత ఎంతో హృదయం తేలికగా చేయబడిన వాడిగా కంపార్ట్మెంట్ లోకి వెళ్ళాను. This God is a holy God. ఈ దేవుడు పరిశుద్ధ దేవుడు. Unless our hands are clean. మన యొక్క చేతులు శుద్ధమైనవైతేనే తప్ప. Unless our heart is clean. మన శుద్ధమైన హృదయం కలిగి ఉంటేనే తప్ప. Unless our commitment is clean. మన వ్యర్థమైన దానిని మనసు పెట్టకుండా ఉంటేనే తప్ప. Unless our there is purity in the word. మన యొక్క మాటల్లో స్వచ్ఛత ఉంటేనే తప్ప. The Lord will not allow us to live with him and enjoy with him. ఆయనతో పాటు జీవించి ఆయనతో పాటు సంతోషించడానికి దేవుడు మనల్ని అనుమతించాడు. He shall receive the blessing. Verse 5. ఐదవ వచనంలో ఉంది, వాడు యెహోవా వలన ఆశీర్వాదమునందును. Verse 6. ఆరవ వచనము, this is the generation of them that seek him, that seek thy face, O Jacob. నీ సన్నిధిని యాకోబు దేవా, నీ సన్నిధిని వెతుకువారు అట్టివారే. Psalm 22 ends with the note that we become his seed. 22వ దావీదు కీర్తన మనం ఆ యొక్క సంతతి అవుతాం అని చెప్పేసి ముగించబడింది. Psalm 23 we read we become his sheep. 23వ దావీదు కీర్తనలో మనం ఆయన గొర్రెలుగా మారతామని ముగించబడింది. And in Psalm 24 it ends up that we become his seekers. ఆయన వెతికే వారిగా ఉంటామనేటువంటి మాటలతో ఆ 24వ దావీదు కీర్తన ముగుస్తుంది. Psalm 22 we went to the cross for personal salvation. 22వ దావీదు కీర్తనలో వ్యక్తిగత రక్షణ నిమిత్తమై సిలువకు వెళ్ళాం. I want to
seek your face and your face alone. దేవుడిని ముఖ దర్శనం చేసుకోవాలని కోరుతున్నాను. It ends up with a total surrender to the lordship and to the beauty of the Lord. ప్రభువైన యేసుక్రీస్తు వారి యొక్క ప్రభుత్వానికి ఆయన సౌందర్యానికి ముగ్ధులమై లోబడుతుంది. The heaven will be filled with people who are admirers of Lord Jesus. ప్రభువైన యేసుక్రీస్తు వారిని ఈ విధంగా గౌరవించే వారితో, ఆయన ద్వారా గౌరవించబడే వారితో పరలోకం నింపబడుతుంది. They will worship him and praise him and thank him. ఆయన్ని ఆరాధిస్తారు, ఆయన స్తుతిస్తారు, ఆయనకు వందనాలు చెల్లిస్తారు. Who will do that? ఎవరు చేస్తారు అది? Only those who are pure. ఎవరైతే శుద్ధులో, God is holy. దేవుడు పరిశుద్ధుడు. God judges sin. దేవుడు పాపాన్ని తీర్పు తీరుస్తాడు. Shall we set right our life? కాబట్టి మన జీవితాలను సరి చేసుకుందామా?